వీడు అడిగాడంట, నాన్న నాన్న అమ్మ ఎప్పుడు చంకలోనే ఎత్తుకుంటది, మరి నువ్వెందుకు భుజాల మీదకి ఎత్తుకుంటావు అని అడిగాడంట వాళ్ళ నాన్న. తండ్రి అన్నాడట, అమ్మ మనసు ఎట్లుంటుందో తెలుసా, నా కొడుకు ఎప్పుడు నా కంటి ముందే ఉండాలి అన్నట్లుగా చంకలో ఎత్తుకుంటది. ఎందుకు ఈ చంకలో ఎత్తుకున్నా తల్లి కనుచూపు మేరలోనే ఉండాలి నా బిడ్డ, అది తల్లి ప్రేమ. మరి మీరెందుకు నాన్న ఇక్కడికి ఎత్తుకున్నావంటే తండ్రి మనసులో ఉన్న అభిమతం ఏంటో తెలుసా, ఏ కొడుకైనా సరే తండ్రిని తలెత్తి చూసేటట్టుగా చేయాలి నా కొడుకు, అంత ఎదగాలి నాయన. ఆ ఉద్దేశంతో తండ్రి పిల్లోడిని భుజాల మీద ఎత్తుకుంటాడట. ఏ తండ్రి కూడా నా కొడుకు నా కాళ్ళ కింద ఉండాలి అనుకోడట, నా కొడుకు నా తలెత్తుకుని బ్రతికేటట్లుగా చేయాలి నా కొడుకని. అందుకని ఇట్లా ఎత్తుకొని చూస్తా ఉంటాడు.